विदेमते वंदच्छं योच्चा मनोरायकेते पिता दादश्यां तवा रुद्रमन्दैदाहो मानो मान्तामत मनो आत्मकन्दा उच्चा उक्षन्तमदामना उक्षतं मनोपदादिधर्मादमाधनं प्रिया मानस्समानो रुद्ररीषा मानस्ते कितनया मानायते मनोः भविष्यति। హలో ఫ్రెండ్స్, నేను శివాలయం వచ్చాను. నమస్తే నమో నమః నమో దువాశ్రీ మన్మాగరుభ్యో నమో నమః. నేను శివాలయం వచ్చాను ఫ్రెండ్స్, అందుకే శివకి అభిషేకం జరుగుతుంటే వీడియో తీస్తున్నా. నేను మీ వైష్ణవి. నేను కొత్తగా ఛానల్ స్టార్ట్ చేశాను. అందరూ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఇలాంటి డివోషనల్ వీడియోస్ మరెన్నో ఇస్తానని మనస్ఫూర్తిగా శివయ్యని కోరుకుంటున్నాను. ఓం శ్రీమన్ మహాద్రభ్యో నమో నమః. హరే ఓం ఆపాద మనోహ శ్రీమన్ మహాద్రభ్యో నమో నమః. ఏం కాదు, ఎప్పుడైనా ఇచ్చుకోవచ్చు. ఓం నమో శ్రీమన్ మహాద్రభ్యో నమో నమః. హరే ఓం పరమేశ్వర రుద్రదేవాభ్యో నమో నమః. ఆపాద శ్రీమన్ మహాద్రభ్యో నమో నమః. ఓం నమో హిరణ్యాయ మృత్యాయ శ్రీమన్ మహాద్రభ్యో నమో నమః. పరమేశ్వర రుద్రదేవ భవాన్ శంకర ఉమాశ్వర దేవతాభ్యో నమో నమః. సాక్షాత్ శాస్త్రే పూజాం. ఓం శ్రీ మన్మాదేశాం శాస్త్ర విషయ ఓం త్రిమాదేశాం సహస్ర యోజనా దమదత్వనేదస్మరే అస్మిన్ మహాద్రక్షాం రక్ష భవ ఆది నీల గ్రీవాది.